আসসালামু আলাইকুম ওয়া রহমতুল্লাহ। আঁর বেক friend, follower, viewers, বেগ্গুন আশা গরি ভালা আছন। আজির ভিডিও খুবই চমৎকার সুন্দর। এহন দেইকতে লাইগ্গন দে ইয়ান অইলদে বিআরটিএ, বিআরটিএ ওই বালুছড়া ধরে আর কি, নোয়াপাড়া। এই যে রাস্তার মাঝখানে হত সুন্দর দুয়া গাছ, ব্রিজ। হাতর ডান পাশে ইয়ান অইলদে বিআরটিএ ভবন, যেডে আঁরা গাড়ির licence, fitness, tax token বেগ্গিন নবায়ন গরি আর কি, চট্টগ্রামর। তো আঁরা বিআরটিএ ফেলাই যারগই ক্রস গরি। ইবা যেহেতু ইক্কা আঁর এরিয়া নয়, আসলে আঁই এডে বেক জাগা সঠিক মতো ন চিনি, বিআরটিএর ভিতর গাড়ি এক্কান ঢুইক্কে এহন। সঠিকভাবে ন চিনি। যারা এই এলাকাত আছন, বিশেষ গরি আমান বাজার, ফতেহাবাদ, চৌধুরীহাট, এক্কার মানুষে কমেন্টে জানাইবেন হন্নান কি জাগা, আর ভিডিও বেগ্গুনে শেয়ার গরি দন। মাশাআল্লাহ, খুবই চমৎকার দৃশ্য। আঁত্তুন পছন্দ অইয়ে, বেগ্গুনে ভিডিও শেয়ার গরি দন, কমেন্টত জানাইবেন কেন লাইগ্গে, লাইক দিবেন। হডে হডে ভিডিও চাইতে মনে হয় কমেন্টত জানাইলে আঁই পর্যায়ক্রমে অনারারে ভিডিও দিয়ুম। কি সুন্দর গরি গাড়ি আইস্যন। ইবা যেহেতু সকালবেলা, এন একটু যানজট হম আছিল। আসলে বিকাল আইবার সময় প্রচুর যানজট, একেবারে সকালবেলা তো যানজট ন আছিল। গ্রামগঞ্জ আসলে এহন এডে গ্রাম হন ন যায়, যে হারে ওই যে দূরে চন, বহুত দূর কিভাবে বিল্ডিং দেহা যার, বেগ্গিন বহুতলা ভবন। সামনে হাতর বাম পাশে এক্কান খুব সুন্দর মসজিদ দেহা যার। মসজিদটার নাম কি এবং এই জাগান কি ফইরগে, এই এরিয়াত যারা আছন, প্লিজ একটু কমেন্টত জানাইবেন। এই যে হাতর বাম পাশে মসজিদের নাম কি এবং জায়গা এরিয়ার নাম্মান কি ফইরগে। এহন আঁই যেহেতু ন চিনি হদ্দুর, আমান বাজার ফেলাই গিয়ে মেবি, কিন্তু আসলে ন চিনি সঠিক। ওই যে আরো সুন্দর দৃশ্য দেহা যার, হাতর বাম পাশে চন উগ্গা দিঘি দেহা যার, বড় পুকুরের মতো। ইবা দিঘি, ইবার নাম কি হয়? পুকুর কি দিঘি? ইয়ে তো উগ্গা নয়, দুয়া জোড়া। ইবার নাম কি হয়? এই জাগা এরিয়ার নাম্মানও হষ্ট গরি অনারা কমেন্টত জানাইবেন। আর আঁর বিদেশি ফ্রেন্ড ফলোয়ার একটু বেশি বাইরের দেশত, ইতারা কমেন্টত জানাইবেন হার বাড়ি ইক্কা ফইরগে। হাতর ডাইন পাশে উগ্গা ভবন দেহা যার, এহনো আস্তর ন অই এই পজিশনত। ওই যে দূরে খুব সুন্দর লাগের, একেবারে বড় বড় দালান বিল্ডিং। হাতর বাম পাশে তো আরো উগ্গা পুকুরের মতো দেহা যার। এহন আঁই মনে হয় আঁই আমান বাজার ফেলাই চৌধুরীহাটত আই গেই গই। চৌধুরীহাটর ইক্কা আই গেই গই। এই যে ইয়ত উগ্গা টাওয়ারও দেহা যার। রবির না গ্রামীণর তো ঠিক ন জানি। এহন মনে হয় চৌধুরীহাট, আঁই তো সঠিক হই ন ফারি, অনারা কমেন্টত জানাইবেন, ইবা কি চৌধুরীহাট ফইরগে না তার আগে ফরে। খুব সুন্দর, মাশাআল্লাহ, খুবই সুন্দর ইয়ান দৃশ্য। রাস্তা আঁরা নিচত্তুন বুঝি ন ফারি, উরুত্তুন চাইলে তহন বুঝা যায়। নির্বাচনর ক্যাম্পেইন শুরু অই গিয়ে তো, বাইরে রাস্তাত মাইক দিয়েরে ভোট চাদ্দে, এহন এডে বয়সত আই যারগই আরেক ঝামেলা। হনে কি দল গরে ঢুকিবো আরেগ্গুয়া, তহন তো মন হারাপ গরিবো। ভাই, বাইরে খুব ইয়া অর, মাইকিং অর, একটু একটু শব্দ আইও যাইতে ফারে ভয়েস দিতে। অনারা চারিদিকে একবার ঘুরে দেহাই চন, ইয়ত চৌধুরীহাটে ইয়ত উগ্গা দিঘি আছে, দিঘি উয়ার নামও কি অনারা জানাইবেন। ইয়ত আরো উগ্গা পুকুর আছে, চারিপাশে একবার ঘুরে দেহার আর কি। আঁর ধারণা গরি কিন্তু চৌধুরীহাটর এডে গেই, আসলে সঠিক হই ন ফারি, এদ্দুর গেই না আরো আগে না ফরে। এহন অইলদে দেহা যার চট্টগ্রামমুখী, চট্টগ্রাম যাইবো যে ইক্কা। এই যে এই পাশে আরেগ্গুয়া বড় দিঘি আছে। না, দিঘি না বিল তো হই ন ফারি। তো ইবা হন জাগাত একটু কষ্ট গরি অনারা জানাইবেন, এই এরিয়াত যারা আছন, চৌধুরীহাটে যু। চারিদিকের দৃশ্য মাশাআল্লাহ খুব সুন্দর দেহা যার। এই যে চারিপাশে একবার দুই রাউন্ড দি দিলাম, ধন্যবাদ বেগ্গুনরে।